Prime Minister Modi brought us a gift, a very, very good toffee. Melody. घर घर तिरंगा, हर घर तिरंगा, घर घर तिरंगा, हर घर तिरंगा। घर घर तिरंगा, रथ घर तिरंगा, घरों घरी तिरंगा, प्रत्येक घरी तिरंगा। নরেন্দ্র মোদী নিজেই বলেছেন যে তোমরা বাইরে ঘুরতে কম যাও, এখন নিজে তাদের বান্ধবীকে মালডি গিফট করতে নিজে বাইরে গিয়েছেন। অনেক ভালো, বাহ।